नमस्ते अंडी, वेलकम टू सौजन्य सारी मंदिर। प्रति रोज़ मन दर वे लेटेस्ट कलेक्शन अभी मन चैनल द्वारा परिचय सेमी। सो तप्पकुंडा मन यूट्यूब चैनल ने सब्सक्राइब चेसुकोंडी। अलागे मन वीडियोस मीकु नच्चिनट्लयिते मी फ्रेंड्स की रिलेशन्स कूडा मीरु शेर चेयंडी। सो वाळ्ळकि नच्चिन सारीस कूडा वाळ्ळु पर्चेस चेसुकुंटारु। सो इवाळ कूडा मनं कोत्त वेरैटीस अनेवि चूपिंचबोतुन्नाम। सो अंदुलो मीकु नच्चिन सारी मीरु आन्लैन् लो स्क्रीन शाट् तीसि ओक्कसारि मोबाइल नंबर की पंपिंचिनट्लयिते कोरियर द्वारा मनं सारी अनेदि पंपिंचडं जरुगुतुंदि। सो कोरियर सर्विस थ्रू अवुट इंडिया वरकु उंटुंदंडि। सो इवाळ चूडबोये वेरैटीस लो मनं फस्ट वेरैटी जार्जेट वेरैटी। सो डैली वेर की बागा यूज अवुतुंदि। सो प्रिंटेड स्टाइल उंटुंदी। सो मीकु रेगुलर वाश की अलागे होम वाश गानी मिशन वाश गानी रेंडिटिकी यूज चेसुकोवच्चु। मंची जार्जेट मेटीरियल फुल्ली वाशबुल अंटी। कलर कांबिनेशन अयिते मात्रं मंची ग्रे कलर कांबिनेशन। सो अदे विधंगा प्रिंट अंता कूडा मनकि रेड कलर उंटुंदी। कांट्रास्ट गानी प्रिंट गानी मंची रेड कलर कांबिनेशन लो उंटुंदी। सो इदी पैन बॉर्डर अंडी मंची रेड कलर। मिगता पार्ट अंता कूडा मनकि रेड कलर अनेदी एक्कुवगा कनिपिंचे विधंगा प्रिंट उंटुंदी। अलागे येलो ग्रीन कलर कांबिनेशन कूडा मनकि ఆ ప్రింట్ లో యాడ్ చేశారు। సో బోర్డర్ పార్ట్ కూడా మనకి ఇలా రెడ్ కలర్ కాంట్రాస్ట్ లో చిన్న బోర్డర్ ఉంటుంది। సో ఆల్ ఓవర్ ప్రింట్। ఇందులో మనకి పల్లు అండి ఇది। సో కాంట్రాస్ట్ రెడ్ కలర్ ఉంది కాబట్టి మెయిన్ రెడ్ కలర్ లోనే మనకి ప్రింటెడ్ పల్లు ఇచ్చారు। సో ఇది బ్లౌజ్। ఇంకొంచెం డార్క్ కలర్ కాంబినేషన్ లో మనకి బ్లౌజ్ అనేది వచ్చింది। सो ई सारी कास्ट ओनली 390 रुपीस के अवेलेबल उंदंडी। फैब्रिक अयिते चाला स्मूथ गा उंटुंदी, मंची क्वालिटी, फुल वाशबल वेरैटी। इंदुलो कलर कांबिनेशन्स अंडी। सो इदी ग्रे कलर उंटुंदी, इदि वच्चेटप्पटिकि डार्क बिस्केट क्रीम कांबिनेशन। सो अंदुलोने इंको कलर एंटंटे मनकि कोंचेम रामा ग्रीन कलर मिक्स अवुतू ई कलर उंटुंदी। बॉर्डर वच्चेटप्पटिकि ऑरेंज कलर अंडी। सो नेक्स्ट कलर कांबिनेशन मंची लेमन येलो कलर की इला रामा ग्रीन कलर प्रिंट तोटी मन की डिजाइन अंत प्रिंटेड स्टाइल उंटुंदी। सो नेक्स्ट कलर कांबिनेशन। सो ई कलर वच्ची मन की पैरेट ग्रीन कलर की पिंक कलर कांट्रास्ट बॉर्डर। सो इदंगा उंटुंदी। अदे विधंगा मरोक कांबिनेशन एंटंटे मन की पिंक कलर मेन इच्चारु, अलागे बॉर्डर पार्ट वच्चेटप्पटिकी ग्रीन कलर अंडी, पैरेट ग्रीन कांबिनेशन। सो कास्ट ओनली 390 रुपीस अंडी, दि बेस्ट प्राइस लो अवेलेबल उंदी। फुल वाशबल उन्नटुवंटि मेटीरियल। सो अदे विधंगा नेक्स्ट वेरैटी मनकि प्यूर चंदेरी वीविंग लो सॉफ्ट मेटीरियल, सेमी स्टिफ लो उंटुंदी, मंची बेबी पिंक कलर कांबिनेशन की रामा ग्रीन कलर लो बॉर्डर अंडी। सो इक्कड़ बॉर्डर अंता कूडा मनकी वीविंग बॉर्डर वस्तुंदंडी, साटिन टाइप लोने मनकी थ्रेड वीविंग तो मनकी ग्रीन कलर बॉर्डर। सो मिडिल पार्ट मंची बेबी पिंक कलर कांबिनेशन लो मनकी जरी वीविंग अंता कूडा ई विधंगा लतलागा उंटुंदी। सारी अंता कूडा इदे विधंगा उंटुंदी। फिनिशिंग गानी क्वालिटी गानी चाला बागुंटुंदी। सो मंची मेटीरियल। सो डिजाइन अंता कूडा ई टाइप लो उंटुंदी। सो ई सारी लो डिजाइन अंता कूडा मनकी ऑल ओवर डिजाइन अंडी, इदि एक्कड कूडा गैप उंडदु। इदि मेन बॉर्डर। बॉटम बॉर्डर कूडा मनकी थ्रेड वीविंग लागे उंटुंदंडी, जरी वीविंग लेकुंडा ओन्ली थ्रेड तोटे वीविंग उंटुंदी। అదే విధంగా పల్లు పార్ట్ తీసుకున్నట్లయితే మనకి పల్లు అంతా కూడా ఇక్కడి నుంచి కూడా మనకి ఒక మీడియం పల్లు ఇచ్చారు, టోటల్ గా చిన్న చిన్న జరీ బుట్టి తోటి। సో ఆ కలర్ కాంబినేషన్ లోనే మనకి బ్లౌజ్ కూడా ఇచ్చారు చిన్న ఫ్లవర్ మోటివ్ తోటి, మంచి బ్రోకెట్ బ్లౌజ్ అన్నమాట। సో చూసారు కదా మిగతా సారీ అంతా కూడా ఇదే విధంగా ఉంటుంది। सो ई सारी कास्ट वच्चेटप्पटिकी ओनली 1690 रुपीस के अवेलेबल उंदंडी। मंची सॉफ्ट मेटीरियल, प्योर सीको मेटीरियल तो तैयारैंदी, मेसरेज्ड सीको।
సేమ్ వెరైటీ డిజైన్ మాత్రం చేంజ్ అవుతుందండి సో మంచి బ్లూ విత్ రామ గ్రీన్ కలర్ కాంబినేషన్ లో మనకి ఇలా బోర్డు సో మిడిల్ పార్ట్ అంతా కూడా మనకి ఒక ఫ్లవర్ లాగా ఒక ట్రీ షేప్ లో ఉంటుంది ఇలా శారీ మొత్తం కూడా మనకి ఇదే విధంగా ఉంటుంది డిజైన్ అంతా కూడా ఎక్కడా గాని గ్యాప్ అనేది ఉండదండి ఇది మెయిన్ బోర్డ్ సో ఇది కూడా మనకి టోటల్ గా థ్రెడ్ వీవింగ్ లోనే ఉంటుంది బోర్డర్ స్టైల్ పల్లు మాత్రం మనకి జరీ పల్లు ఉంటుంది అది కూడా యాంటిక్ జరీ లాగా జిగ్జాగ్ డిజైన్ సో ఈ సారీలో మనకి ఇది బ్లౌజ్ పార్ట్ సో ఒక 1 మీటర్ బ్లౌజ్ అనేది ఇచ్చారండి 1690 రూపాయస్ సాఫ్ట్ మెటీరియల్ ప్యూర్ చందేరి మెటీరియల్ నెక్స్ట్ వెరైటీ వామ్ క్రేప్ లోనే మనకి మంచి టిష్యూ ఫ్యాబ్రిక్ తో తయారైనటువంటి మెటీరియల్ అండి టోటల్ గా సారీ అంతా కూడా జరీ టిష్యూ ఉంటుంది సో మూడు పోగులు ఒక పోగు టిష్యూ తోటి ఇలా తయారైందన్నమాట ఇది సో ఇందులో పారెట్ గ్రీన్ విత్ కాపర్ సల్ఫేట్ కాంబినేషన్ లో మనకి సారీ ఉంటుంది మంచి క్లాసీ లుక్ ఉంటుంది అలాగే సాఫ్ట్ మెటీరియల్ మంచి క్రేప్ మెటీరియల్ ఇదంతా కూడా మనకి బోర్డర్ పార్ట్ అండి పైన మిడిల్ పార్ట్ అంతా కూడా మనకి చిన్న చిన్న ఫ్లవర్ బుట్ట సో అదే విధంగా మనకి మిడిల్ లో అంతా కూడా పారెట్ గ్రీన్ లోనే టిష్యూ వీవింగ్ అనేది ఉంటుంది మీకు దగ్గరగా చూసినట్లయితే ఆ టిష్యూ షైనింగ్ అనేది తెలుస్తుంది సో ఇందులో మెయిన్ బోర్డర్ అనేది హైలైట్ అండి స్కర్ట్ బోర్డర్ లాగా మనకి బిగ్ బోర్డర్ ఉంటుంది అందులో మనకి మీనా వర్క్ అనేది ఆరెంజ్ కలర్ పింక్ కలర్ అదే విధంగా జరీ వీవింగ్ సో బోర్డర్ అంతా ఈ విధంగా మంచి బిగ్ బోర్డర్ స్టైల్ లో ఉంటుంది చాలా గ్రాండ్ గా చాలా లైట్ వెయిట్ ఉంటుందండి సారీ మొత్తం కూడా మనకి చాలా తేలిగ్గా ఉంటుంది ఇది పల్లు పార్ట్ సో షార్ట్ పల్లు ఇచ్చారు అదే డిజైన్ మనకి బ్లౌజ్ పార్ట్ లో కూడా ఒక 1 మీటర్ బ్లౌజ్ ఇచ్చారు బ్రోకెట్ బ్లౌజ్ సో ఈ మెటీరియల్ ఏంటంటే మనకి మంచి క్రేప్ స్టైల్ మెటీరియల్ కాబట్టి లైట్ వెయిట్ ఉంటుంది అదే విధంగా సో టిష్యూ రావడం వల్ల ఇలా వేసుకున్నప్పుడు చాలా మంచి లుక్ అనేది బ్రైట్ లుక్ ఉంటుంది క్లాసీ లుక్ ఉంటుందండి చూసారు కదా మంచి కలర్ కాంబినేషన్స్ ఉన్నాయి సో ఈ సారీ కాస్ట్ వచ్చేటప్పటికి 1950 రూపీస్ కే అవైలబుల్ ఉంది ఇందులో నెక్స్ట్ కలర్ కాంబినేషన్ అండి సో మంచి డార్క్ దమయంతి గ్రీన్ కలర్ కాంబినేషన్ ఇది బోర్డర్ విషయానికి వస్తే రాణి పింక్ కలర్ కాంబినేషన్ సో పైన బోర్డర్ మిడిల్ పార్ట్ అంతా కూడా ఇలా టిష్యూ అండ్ ఫ్లవర్ బుట్ట సో చిన్న చామంతి బుట్ట ఇచ్చారు ఫ్లవర్ బుట్ట సో ఇదంతా కూడా బోర్డర్ పార్ట్ సో బోర్డర్ కూడా మనకి గ్రాండ్ లుక్ లో ఉంటుంది కాబట్టి పల్లు అండ్ బ్లౌజ్ సో నెక్స్ట్ కలర్ కాంబినేషన్ అండి సో ఈ కాంబినేషన్ లో మనకి పింక్ విత్ ఆనంద బ్లూ కలర్ కాంబినేషన్ లో ఉంది సారీ మాత్రం చాలా లైట్ వెయిట్ గానే ఉంటుంది కంఫర్టబుల్ ఫ్యాబ్రిక్ అండి ఈ డిజైన్ అంతా కూడా ఈ విధంగా ఉంటుంది పల్లు బ్లౌజ్ కూడా మనకి ఇంతకు ముందు చూసిన విధంగానే సేమ్ ఉంటుంది సో కాస్ట్ ఓన్లీ 1950 రూపీస్ కి అవైలబుల్ ఉందండి నెక్స్ట్ కలర్ కాంబినేషన్ మనకి ఒక ఆరెంజ్ రెడ్ కలర్ కాంబినేషన్ లో మొత్తం బోర్డర్ వచ్చేటప్పటికి గ్రీన్ కలర్ బోర్డర్ సో ఈ కాంబినేషన్ తీసుకున్నట్లయితే ఈ విధంగా ఉంటుంది సో మెయిన్ వచ్చేటప్పటికి మనకి ఒక ఆరెంజ్ షేడ్ అనేది బ్రైట్ గా కనిపిస్తుందండి ఇది సో బోర్డర్ సారీ అంతా కూడా ఇదే విధంగా ఉంటుంది కాస్ట్ ఓన్లీ 1950 రూపీస్ కి అవైలబుల్ ఉంది నెక్స్ట్ వెరైటీ మనకి కలాంజలి సిల్క్ లో చెక్స్ వెరైటీ అండి లేటెస్ట్ గా వచ్చినటువంటి డిజైన్ సో
సో ఈ శారీలో మనకి ఏంటంటే టోటల్ గా సిల్వర్ జరీ వీవింగ్ ఉంటుంది సో మొత్తం కూడా మనకి మీనా వీవింగ్ లో ఉంటుందండి ఇది పైన గ్రీన్ కలర్ కాంట్రాస్ట్ బోర్డర్ మిడిల్ పార్ట్ అంతా కూడా మనకి జరీ చెక్స్ సిల్వర్ జరీ చెక్స్ విత్ సిల్వర్ జరీ బుటా అలాగే అందులో మీనా వర్క్ సో శారీలో ప్రతి బుటాకి మీనా వర్క్ అనేది యాడ్ అవుతుంది సో ఇక్కడ yellow green ఇచ్చారు ఇది blue అండ్ orange కలర్ ఇచ్చారు అన్నమాట సో ఆల్ ఓవర్ త్రూ అవుట్ ఇలాగే ఉంటుంది శారీ సో శారీ ఆల్ ఓవర్ లుక్ అండి ఇది సో ఈ శారీలో మనకి మెయిన్ బోర్డర్ పార్ట్ అండి ఇది సో ఇక్కడ మనకి కాంట్రాస్ట్ గ్రీన్ కలర్ ఏదైతే ఉందో మంచి క్రీపర్ డిజైన్ తోటి చాలా గ్రాండ్ గా ఉన్నటువంటి బోర్డర్ పార్ట్ సో అదే విధంగా ఈ శారీలో మనకి పల్లు డిజైన్ పల్లు అంతా కూడా మనకి ఒక వేవీ డిజైన్ లాగా ఇచ్చారండి ఇక్కడి నుంచి కూడా కాంట్రాస్ట్ పల్లు మిక్స్ కలర్ ఉంటుంది బోర్డర్ కాంబినేషన్ అదే విధంగా బ్లౌజ్ సో సారీస్ కి లాంగ్ ఫ్రాక్స్ కి రెండిటికి బాగా యూస్ అవుతుంది కాస్ట్ కూడా మీకు హోల్సేల్ ప్రైస్ కి అవైలబుల్ ఉందండి ఓన్లీ 1390 రూపాయస్ కి అవైలబుల్ 1390 రూపాయలు సో మంచి వెరైటీ ఇందులో కలర్ కాంబినేషన్స్ కూడా ఉంటాయండి సో నెక్స్ట్ కలర్ ఒక గ్రీన్ లోనే మనకు ఒక బ్రైట్ లుక్ తో ఉన్నటువంటి లీఫ్ గ్రీన్ డార్క్ పర్పుల్ కలర్ లో బోర్డర్ सो ई कांबिनेशन तीसुकुन्नट्लयिते ई विधंगा उंटुंदि सो इदि बॉर्डर पार्ट सो बॉर्डर अंता कूडा इला उंटुंदि सो ओन्ली 1390 रूपायलकि अवैलबल उंदंडि नेक्स्ट कलर कांबिनेशन इदि सो चाला ब्राइट गा उन्नटुवंटि पिंक कलर सो ई कांबिनेशन लो मन की ग्रीन कलर बॉर्डर मिडिल पार्ट अंता पिंक कलर विथ मीना वर्क सो नेक्स्ट ब्लू अंड मेरून रेड सारी अंता कूडा मन की मंची डार्क नेवी ब्लू कलर कांबिनेशन अंडी इदी मिडिल पार्ट సో అదే విధంగా మనకి మెయిన్ బోర్డర్ పార్ట్ వచ్చేటప్పటికి ఇలా ఉంటుంది సో ఇది పల్లు అండ్ బ్లౌజ్ చూసారు కదండి ఇవాల్ చూపించిన వెరైటీలో మీకు నచ్చిన సారీ మీరు ఆన్లైన్ లో పర్చేస్ చేసుకోవచ్చు అదే విధంగా షాప్ విజిట్ చేసి కూడా పర్చేస్ చేసుకోవచ్చుండి మన షాప్ అడ్రస్ JNTU2 HMDLS రోడ్ స్ట్రీట్ నంబర్ 8 లో ఉంటుంది ఒకసారి గూగుల్ మ్యాప్ లో సౌజన్య సారీస్ కోకట్పల్లి అంటే లొకేషన్ వస్తుంది సో మీరు షాప్ విజిట్ చేసి కూడా పర్చేస్ చేయొచ్చుండి ఓకే అండి థాంక్యూ